มาแล้วลาดยางก็บ่ไปเนาะ งานเข้าก็งานเข้าอีกแล้ว มา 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 มาดึงซอยรถซอยพ่อใหญ่ก่อน มา ถอยมา ไอ้น้องนี่ อ่ะ ส่องเล็กโตเลย มา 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 ดู ถอยมา มา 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 จะไม่ดื้อ มา ไปซอยดึงรถพ่อใหญ่ก่อน พุ่น ซาเล้งติดทรายครับ มา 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 เว้ยนะ อยู่นี่ เอานี่นะ มา มา ตากับยายผิดทางครับ ไปบ้านตากลาง มา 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 โอ้ ไปช่วยดึงตากับยายก่อน ไปบ้านตากลางทางไหนครับ หลงทางอีกแล้ว งานเข้าอีกแล้ว ตายาย ลาดยางไปนำลาดยาง บ้านยางเด้ ตรงไปเลยพุ่นแล้ว อันนี้มันสิไปบ้านได้บ่ บ้านตากลางนี่ มันลงทงลงมูลตัวนี้ ฮะ โอ้ ผิดทางแล้ว ก็บ่ถามเขาแล้ว ลาดยางไปเลยแล้ว บ้านยางพุ่น เราลงมาได้ทางใดนี่ ฮะ บ้านตาดได้ บ้านตาดอยู่ฝั่งพุ่นแล้วบ่ ฮะ บ้านตาดได้อีก บ้านตาดได้อยู่ทางนี้ บ้านตาด หนองตาดพุ่นนะ หนองตาดมันก็อยู่ บ้านดู บ้านกระชัง บ้าน โอ้ บ้านดู บ้านดูอยู่นี่ตัวนี้ บ้านดู บ้านบ่อแก้อยู่นี่แล้วนี่ เออ บ้านบ่อแก้ มันจะลงบ่อแก้แล้ว จะได้ยังบ่ถึงวะ มา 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 เออ ให้บ่ล่ะ บ่ให้ดอก อยู่ เอาขึ้นให้ มาได้ทางบ้านใด พ่อใหญ่นี่ อยู่บ้านใดนี่ โอ้ บ้านแคน โอ้ บ้านแคน บ้านชะโนนี่ มา เออ มา มา จะเข้าก็สิ เอาซอยขึ้นนี่ เอาสร้างไปกินอ้อยข้างเทิงก่อน เออ มา อย่างนั้นมันบ่ได้ดอก ยายสิพายายลงน้ำมูลตัวนี้เนาะยาย เออ บ่อยู่แล้ว มันสิมีทางลาดยางเลยสิไปได้เนาะ ลงมาก็แล้วเลยตัว เออ จะเอาซอยขึ้น จะเข้าก่อน มา มา ให้มากินอ้อยถ่าอยู่ดีก่อน มา ชาวบ้านมา เดินมาไหม มา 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 ตากับยายหลงทาง งานเข้าอีกแล้ว ดีที่เจอพอดีนะ ดีที่เจอพอดี ทั้งสงสารทั้งอยากหัวนะครับ โอ้ แกลาดยางแกจะไปบ้านตากลางกันวะ ถามเท่าไหร่มา เห็นนะ มา เออ ตายายนี่ เออ กินอ้อยรอก่อน แม่วาด เอ้า กินอ้อยรอก่อน อีหล่าคำแพง เออ เอา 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 เดี๋ยวก่อนเด้อพ่อใหญ่ เดี๋ยวก่อน ลูกสร้างจะเข้าอ่ะนี่ ลูกสร้างกินอ้อยก็จะเข้า เอา เอา โอ้ย เอา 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 ตาก่อน ตาก่อน สุดท้าย ตากับยายลำบากแล้วครับ ไม่ช่วยยังไงเราก็ต้องช่วยนะครับ ตากับยาย ก็จะเอาแรงที่ไหนไป รถขึ้นได้ครับนู่น บ้านแคน บ้านแคน พ่อใหญ่เอ้ย พ่อใหญ่ พาแม่ใหญ่มาลำบากเลยเจ้า ลำบากแล้ว ลงมูลเนาะ มาลงนี่ บ่มีลาดยางเนี่ยสิไป มาได้ทางไหนนี่ มาได้ทางไหน มาจากบ้านนะ บ้านแคน มาแต่บ้านแคนมานี่ สิไปบ้านตะกลาง บ้านสนุ บ้านสนุ อ๋อ ไปหาพี่น้องบ้านสนุ อ๋อ ครับ ครับ ก็เลยสิไปทางนั้น ลัดมาทางนี้ ลัดมานำทางไปนี่ นี่เลยลงไป ขึ้นไปนี่เลย เดี๋ยวผมสินำทางไปให้ อย่าลงทาง ผมเอาสลิงให้ขึ้นก่อน เออ ดีนะ มาพ้อผมพอดี พ่อใหญ่เอ้ย โอ้ย คันบ่พ้ออยู่เฮ็ดจั่งใดเนาะ นั่งคอยอยู่นี่สิ กินข้าวลิ้นอยู่เนาะ เออ ตามพ่อใหญ่ลง ฉีดยาก่อนแล้ว เอาเลยพ่อใหญ่ ไปยังดอก เดี๋ยวผมเอาขึ้นให้ดอก ผม อันนี้ก่อน เอาไปนั่น ได้อยู่ ลำบาก อยู่ที่ไหนก็ลำบาก เออ เรียบร้อยนะครับ นี่ สงสารตากับยาย ถามดูแล้วแกจะไปนู่นครับ บ้านสนุ ไปหาบ้านญาติพี่น้องนะครับ แกอยู่บ้านแคน บ้านแคนนี่ครับนี่ แคนดู นั่นดูบ้านบ่อแกนี่ คนเฒ่าคนแก่ลำบากนะครับนี่ นี่แค่ได้แกดันไปนู่นก็ไม่รู้แกจะไปไหน หาสะพานแกไปไม่เจอครับ แกน่าจะไม่ได้ไปนานแล้วมั้ง แกน่าจะหลงนานหลายปีแล้วล่ะ ดูท่าแล้ว พ่อใหญ่ไม่ได้ไปโดนแล้วดิ บ้านสนุ หลายปีแล้ว แม่น โอ้ย พ่อใหญ่เอ้ย มาพ้อผมพอดี มาพ้ออยู่นี่ พ้อลูกพ้อหลานพอดี มา มาถอย มาอยู่พุ่นล่ะ หาเห็ดแนวกินนี่เด้นี่ โอ้ย ได้สบจังหวะพอดีเลยพ่อใหญ่ ถือว่าบ่ค่อยมีคนลงมาเลย บ่เลย บ่ทันก็ไปฮอดได้ละบุญกัน ฮอดได้ไปบ่ได้เนาะ ไปบ่ได้ นอนอยู่นี่เนาะ มันพาเห็นสายอยู่ ดีเลยบ่นอน นอน นอน คือไปพุ่นมันก็บ่ไป มีแต่ป่าเลย สิไปไหนมันก็ติดอยู่นี่แหล้ว รถก็อยู่นั่น เจ้าของก็ขึ้นมานอนนี่เดียว ยามพี่ยามน้องนี่ เออ ไปยามน้องนี่ มัวสูงนะ อ๋อ มัวอ้วมัว อ๋อ ยายแคทน่ะนะ เออ นั่นนะ แคทอ้ว ใหญ่เป็นผู้ใหญ่แล้ว เป็นคือตาหินโคนวะ นี่บางเรื่องมันต้องมีเลย ก่อนปีที่แล้วนั่นแหละ ปีที่แล้วนั่นแหละ บางเคยนะครับ บ่ได้ไปโดนจำบ่ได้ดิบัดนี้ มันจำทางบ่ได้บ่ มานำคลองนี่ดิ มานำคลองแม่นบ่ บ่ เฮาก็ได้มาลงนั่น บ้านกระ ช้างน่ะ บ้านลุงน่ะเนาะ เออ พุ้นลงอยู่พุ้น ตามเขาลงมาทางนี้แหละว่า ก็ลงมาก็ปัดยังไงเนาะ บัดนี้เนาะ มาวุ่นวายอยู่ที่น้ำปานนั้น คันลงมาลงอันนี้มันก็ทางฮอดสะพานเลยเนาะ พุ้นมันต้องเข้านำบ้านไปไง พุ้นนะบ้าน บ้านลาดยางพุ้น บ้านยาง กลายเป็นเมืองหนึ่งเนาะ บ้านยางทางวัดพุ้น อยู่หน้าวัด พุ้นนั่นบ่เคยมานะ ไปนำหน้าวัดตัว นี่มันลงบ้านตาด นี่ลงบ้านดูบ่นี่ สิไปถึงแล้วก่อนนี่ ถึงอยู่ แม่นดิ พุ้นไปส่ง ขึ้นฮอดบ้านพุ้นเลย พุ้นสิส่งฮอดหน้าวัดพุ้นเด้อ โอ้ บ่ขึ้นฮอดอันนี้ก็ได้ ฮอดทาง ฮะ ลาดยางพุ้นแล้ว เออ บ่ มันไปบ่ถึงเด้อพ่อใหญ่ มันไปฮอดลาดยางนี่ มันสิส่งไปฮอดลาดยาง โอ้ ไกลโพด ฮอดบ้านเขาออกมา นั่นแหละ บ้านยางนั่นแหละ เออ บ้านยาง แม่น ไปส่งฮอดบ้านยางนี่ เดี๋ยวมันสิไปบ่ถึง มันวนไปวนมาอีก แม่นครับ มันวนไปวนมา ไปบ่ถึง มันเสียเวลา ค่ำซื่อๆ พ่อใหญ่ ย่านไปลำบาก โอ้ย เดี๋ยวมันสิค่ำซื่อ ๆ ไปนำบ่ลงย่านเนาะ ค่ำซื่อๆ เนี่ย ได้ปลาไปฝากพ่อม ได้ปลา ได้ทั้งปลา ได้ทั้งพริก ผูกไม้วาดดีๆ ก่อน ทางนี้ไปส่งตากับยาย ทางบ้านนี่ก่อน บ้านยางปากทางนะครับนี่ แกได้ปลาไปเยี่ยมพี่น้องนะครับนี่ ได้ปลาได้พริกนะครับ ไปฝากครับ ไปฝาก ครับ ไปฝากพี่ฝากน้อง ไปเยี่ยมญาตินะครับ แกไม่ได้ไปนาน แกเลยหลงนะครับนี่ แกเลยหลงทาง แกไม่ได้ไปนานแล้ว นี่ครับ ก็เห็นก็ช่วยเหลือกันนะครับ ช่วยเหลือตากับยาย แล้วก็ไปส่งปากทางนะครับ